歡迎大家嚟到 Office Pro， 唔好忘記訂閱我哋嘅頻道，咁樣就可以第一時間收到我哋嘅更新。Word 專屬浮水印，精心製作咗一份文件而又怕人盜用，我哋可以加入浮水印，係設計中按浮水印，當中有範本可以直接套用，或者選擇自定浮水印製作專屬浮水印，可以用圖亦可以直接在文字欄位打入想要嘅浮水印內容。可以直接在文字欄位打入想要嘅浮水印內容，可調整字型、大小及色彩，並可按需求剔咗色彩旁的半透明選項。最後按下套用即可完成浮水印的製作。選擇下方嘅移除浮水印。希望今日嘅介紹幫到大家。記得 like and share.